আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রিয় দেশবাসী, আঁই অনরার সামনে মনর এক্কান অত্যন্ত দুঃখ প্রকাশ গরিবাল্লাই বুলি আজিয়া অনরার সামনে উপস্থিত অইয়ি। আঁর নাম মৌলভী শামসুদ্দোহা মুহাম্মদ, আঁর বাড়ি মহেশখালী থানার অন্তর্গত ছোট মহেশখালী ইউনিয়নের 3 নম্বর ওয়ার্ডের বাসিন্দা আঁই। বিশেষ গরি কিছুদিন আগদি আঁর বাড়ি ভিটা এবং জাগা জমিনর বিরোধ লইয়েরে আঁর প্রতিপক্ষ এবং আত্মীয় স্বজনরা আঁর লই অতি ষড়যন্ত্রমূলক আঁর জাগা জোরপূর্বক দখল গরিয়েরে লই যাইবাল্লা বুলি খুব প্রচেষ্টা গরের। তই আইনর হারনে, হাগজে ফত্তরে, ডকুমেন্টে হনো হারনে তারা আঁর লই হাগজে ফত্তরে ডকুমেন্টে আটিয়ে ন ফারের বিধায় গত হালিয়া 3 তারিখ রাইতর 1টার সময় ঢাকা গুলিস্তানত্তুন আঁরে নাকি বিপুল ফরিমাণ ইয়াবা ট্যাবলেট লইয়েরে গ্রেফতার গইজ্জে বুলি হইয়েরে কি ফেসবুক এবং ইন্টারনেটত বিভিন্ন ফেক আইডিত আঁর নামে এক্কান মিথ্যা অপবাদ ছড়াইয়ে বাজি অল। তো যার হারনে যিয়ান তারাত্তুন ভালা লাইগ্যে, সুন্দর লাইগ্যে, ইয়ানল্লা বুলি আঁই আল্লাহ পাক রব্বুল আলামিনর দরবারর মধ্যে শুকরিয়া আদায় গরির। আল্লাহ পাক তারারে হেদায়েত গরক, আঁই তারাল্লাই দোয়া গরির। আর অনরা এই সমস্ত যিয়ান অনরা এই ফেক আইডিত্তুন যিয়ান ফুনিয়েরে হয়তো মনর মধ্যে আঁর আন্তরিকতা ভাই বন্ধু অল যারা দুঃখ প্রকাশ গরিবান, ইয়ান ইনশাআল্লাহ দুঃখ প্রকাশ ন গইজ্জন। আল্লাহ পাক রব্বুল আলামিন, আঁই যদি হক থাকিলে আল্লাহ আঁরে অবশ্য সহায়তা গরিবো। আঁই ইনশাআল্লাহ শান্তিত আছি, আঁই নিজ বাড়িত্তুন থাই আলহামদুলিল্লাহ। আঁই অনরার হাছে এই আবেদনান অনুরোধ গরির। আসসালামু আলাইকুম। অপবাদ, মিথ্যা অপপ্রচার এহন চালার দে নয়, দীর্ঘদিন বহুত পূর্ব আগে পর্যন্ত চালাই চালাই আইস্যি। কিন্তু আঁই এহন আঁই এই মিথ্যা অপবাদ ইয়ান লইয়েরে আঁই প্রয়োজন সাপেক্ষে আঁই আইনগতভাবে যেভাবে লড়াই গরা ফরে ইনশাআল্লাহ আঁই লড়াই গরিবাল্লা বুলি প্রস্তুতি আছি। অনরা প্রত্যেকে দোয়া সহকারে আঁরে এক্কানা সহযোগিতা গরিবেন। আসসালামু আলাইকুম।